রবিউল আউয়াল মাস আইলে মুমিন অকলর মাঝে খুশি থাকে, আর যারার ইমান নাই এরা বেজার। আইছে রে বা রবিউল আউয়াল মাস, বেদাতি অকলে খালি নবী নবী কইয়া চিল্লাইবা, হ্যাঁ? মাতইন না? নবী নবী বলে হায়, কেঁদে কেঁদে দিন যায়, তবু পাইনি। লাখো সালাম কদমে নবী, লাখো সালাম কদমে। গাইতরা নি? শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম। আইছে নি সিজন? তে গাওয়া চলের। যারা নবীর প্রতি ভাব বালা নায়, অত সালাম দি কিতা করতায়, বইয়াও দেও, উবাইয়াও দেও, হুতিয়াও দেও, জীবনে একবার দুরুদ পড়লেও অয়, অততা দিয়া কিতা করতায়, মাতইন না। অ্যালার্জি বাড়ি গেছে, ফসার বা, মাতইন না, কুনু ট্যাবলেটে কাম করের না। আল্লাহর হাবিবর মহব্বতর আগুন যতদিন পর্যন্ত দিলর মধ্যে জ্বলছে না, ও মুসলমান, মুসলমান থাকবা, কিন্তু মুমিন হইতে পারবা না। যেদিন তনে আল্লাহর নবীর নাম হুনলে মন শান্তি অইবো, চেহারার মধ্যে খুশি আইবো, ভাব জাগবো, মদিনার দিকে দিল যাইবো, জানিও ইমানর বাত্তি জ্বলা শুরু অইগেছে। আর কিচ্ছু কইতাম না। হাজিরিন, আমার নবী দুনিয়াত তশরিফ আনছইন, আপনারা খুশি অইয়া প্রত্যেক বছর মাহফিল করইন। ই খরচ, ই যে টেকা দেইন, 1000, 500, 2000, ইগুনতা যুদি অইন্য কিছুত খরচ করতা তে কামো লাগলো অনে। বেটায় কয়, "হুজুর, আপনে বুঝছইন না, ই যে কাম করি আমার নবীর মিলাদুন নবীর মহফিলো খরচ করি, ই খবর আমার নবীর কাছে পৌঁছে যায়।" দয়াল নবী ভুলবেন না, কাল কিয়ামতের দিন আমি যে খরচ করছি আমার নবীর লাগি, ই নবী আমারে সুপারিশ করবা, আমি বেকামা খরচ করছি না, আমি কামর কাম করছি। চতুষ্পদ জন্তু, দুই পায়া জন্তু, ওয়াহশি মানে স্থলে যেতা জন্তু চলইন, ওয়া দাওয়াব্বুহাল বাহরিয়া, আর পানির মধ্যে যেতা জন্তু থাকইন, একে অইন্যরে খবর দেয় যে আইজ খুশির দিন, আমার নবী দুনিয়াত আইছইন। ওই যে আমরা হুরু থাকতে কইতাম, পশু পঙ্খী সবাই বলে, আজকে মোদের খুশির দিন, এই জমিনে তশরিফ আনলেন রাহমাতুল্লিল আলামিন। ইটা ফাও কুনু গজল নায়, ই গজলর সুবুত কিতাবর মধ্যে আছে। হাজিরিন, ও আমার নবী আইলা, সবে খুশি করলা, ঠাটা পড়লো কার? ইবলিসর। কার ঠাটা পড়ছে? কিতা লাগি পড়ছে? হে যেতা মানষরে বুঝাইছিল, আমার নবী আওয়ায় এদিনও একলগে শেষ, কারণ 360 মূর্তিরে মানষে করতা পূজা, আর অউ 360 মূর্তি এদিন করে সইজদা আল্লারে। জুরে কইন সুবহানাল্লাহ। শেষ কাম, 12টা বাজি গেছে। কয়টা বাজছে? 12টা। কার বাজছে? আমরার 1টা অইছে, আর ইবলিসর 12টা বাজছে। এত কান্দন কান্দিল, জীবনে কুনুদিন আর অত কান্দনে কুনুদিন কান্দছে না, কান্দতো নায়। 570 বছরে মানষরে বুঝাইয়া বেদিশা কুদিশার উপরে আরো কুচ্ছু বানাইবার থাকলে বানাইছে। কারণ এক আল্লার ঘরর ভিতরে 300 মূর্তি হারাইছে, এক আল্লার জাগাত তিন খোদা মানষরে হিকাইছে, তিন খোদার জাগাত 360 খোদা হিকাইছে, 360 খোদার জাগাত 33 কোটি দেবতা হিকাইছে। আর মুহাম্মদুর রাসূলুল্লাহ তশরিফ আনলা, অউ 360 খোদায়ও মাথা ফালাইয়া আল্লারে স্বীকার করলা একজন। শয়তানর 12টা বাজছে না কার বাজিছে? শয়তান। এরলাগি আমার জন্ম অইছে শুরু তনে শেষ পর্যন্ত যারার মাধ্যমে প্রত্যেকের মধ্যে শরীয়ত সম্মত বিবাহের দ্বারাই আমি জমিনো আইছি। ওকে, সুবহানাল্লাহ। মাসালান, আদম আলাইহিস সালাতু ওয়াস সালাম তনে নূরে মুহাম্মদী হযরতে হাওয়া আলাইহিস সালাতু ওয়াস সালামর গর্ভো আইছে, আর হাওয়া আলাইহিস সালাতু ওয়াস সালামর গর্ভত আছলা ই সময় শীষ আলাইহিস সালাম, শীষ আলাইহিস সালামর মাধ্যমে নূরে মুহাম্মদী আবার শীষ আলাইহিস সালামর পেশানির মাধ্যমে জমিনো আইছে। অউ যে পন্থায় শরীয়ত সম্মত বিবাহর মাধ্যমে আল্লায় আমারে আমার মা বাপ পর্যন্ত পৌঁছাইছে। পুরুষ এবং মহিলার মিলনে সন্তানের জন্ম হয়। এটা বৈধ সম্পর্ক না অবৈধ সম্পর্ক দেখার কোনো সুযোগ নাই। কিন্তু সন্তান জন্ম অইলে, একটা সন্তান জন্ম অয় যার মা বাপর শাদি বিয়া অইয়া জন্ম অয়, এটা অইলো হালাল সন্তান। আর যার মা বাপর ঠিক নাই, বিয়া শাদি অইছে না, ইলা পুরুষর মহিলার মাধ্যমে সন্তান জন্ম অইলে সন্তান অয়, কিন্তু এ হারামজাদা অয়। মাতইন না? হালালজাদা আর হারামজাদার মাঝে বেশকম আছে না নাই? আছে। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়লাউ ক্লিয়ার করলা যে, "বুইস্তু মিন খাইরি কুরুনিন কারনাম ফাকারনা।" আমি জমিনো প্রেরিত অইছি প্রত্যেক যুগের বালা মানুষের মাধ্যমে। সুবহানাল্লাহ। যুগের পর যুগ, শতাব্দীর পর শতাব্দী আমি আইছি, কিন্তু যারার মাধ্যমে আইছি, মিন খাইরে কুরুন, যুগের বালা মানুষের মাধ্যমে আইছি। সুবহানাল্লাহ। খারাজতু বিন নিকাহিন, আমি বিবাহ শাদীর মাধ্যমে আমি দুনিয়াত আইছি, আমি সিফাহে জাহিলিয়ার মাধ্যমে জমিনো আইছি না। এর সার কথা অইলো, দুনিয়ার সম্ভ্রান্ত, সেরা, বাগা বাগা, জলিলুল কদর, উৎকৃষ্ট, শ্রেষ্ঠ, সম্ভ্রান্ত মানুষের মাধ্যমে আমার জন্ম অইছে। আমি কোনো নিচু বংশের, ছোট বংশের, কোনো ছোট পরিবারও আমার মাধ্যমে আমার জন্ম অইছে না, বরং আমার পরিবার যেগুলা যখন যে সময়ে জমিনর সর্বশ্রেষ্ঠ পরিবার, সেই পরিবারের মাধ্যমে আমি দুনিয়াতে আইছি। যেমন মানব জাতির ইতিহাসের প্রথম মানুষ হযরতে আদম আলাইহিস সালাম। মাতউক্কা, কে? আদম আলাইহিস সালাম। তাইন প্রথম মানুষ, প্রথম নবী। 2 নম্বর, তান আওলাদর মাঝে যেইন পেশানির মধ্যে আমার নবী গেছইন, শীষ আলাইহিস সালাম, তাইনও একজন নবী। কউক্কা সুবহানাল্লাহ। এইভাবে আমার রাসূলুল্লাহ চলতে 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 আইলা ইব্রাহিম আলাইহিস সালাম পর্যন্ত। আর ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম তনে ইসমাইল আলাইহিস সালামর পেশানিত নূরে মুহাম্মদী তনে আদনান তনে লইয়া হযরতে খাজা আব্দুল্লাহ পর্যন্ত রাসূলুল্লাহ নূর মুবারক দুনিয়ার বালা বালা বাছা বাছা শ্রেষ্ঠ মানুষ অকলর পেশানিত তাইন অইয়া দুনিয়াত জন্মগ্রহণ করছইন। আমরা সবে পড়ি সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. যেমন রাসূলুল্লাহ পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আব্বার নাম কিতা? আব্দুল্লাহ। দাদার নাম আব্দুল মুত্তালিব। পরদাদার নাম হাশিম, নায় নি? রাসূলুল্লাহর বাবার নাম আব্দুল্লাহ, দাদার নাম আব্দুল মুত্তালিব, পরদাদার নাম হাশিম, আর এর উপরর দাদার নাম অইলো আব্দে মনাফ। নাম কিতা? আব্দে মনাফ। এরা সময়ের সেরা মানুষ আছলা। আব্দে মনাফর বাপর নাম আছিল কুসাই, কুসাইর বাপর নাম আছিল কিলাব, কিলাবর বাবার নাম মুররা, মুররার বাবার নাম কাব, কাবর বাবার নাম লুয়াই, লুয়াইর আব্বার নাম গালিব, গালিবর আব্বার নাম ফিহির, ফিহিরর আব্বার নাম মালিক, মালিকর আব্বার নাম নদর, নদরর আব্বার নাম কিনানা, কিনানার বাপর নাম খুজাইমা, খুজাইমার বাপর নাম মুদ্রিকা, মুদ্রিকার বাপর নাম ইলিয়াস, ইলিয়াসর আব্বার নাম অইলো মুদর, মুদরর আব্বার নাম অইলো নিজার, নিজারর আব্বার নাম মাদ, আর মাদর আব্বার নাম আদনান, আর আদনানর তনে লইয়া ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত এই নামগুলা রাসূলুল্লাহর বাবার তনে বাবার নাম, এরা যে তান বাবা আছলা, এর মাঝে কুনু সন্দেহ নাই। সুবহানাল্লাহ, এর মাঝে কুনু সন্দেহ নাই। তো মুহাম্মদ ইবনে আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব ইবনে হাশিম ইবনে আব্দুল মনাফ ইবনে এই যে কুসাই ইবনে কিলাব ইবনে মুররাত ইবনে কাব ইবনে লুয়াই ইবনে গালিব ইবনে, এই যে বংশ সিলসিলা ইসমাইল আলাইহিস সালাম পর্যন্ত, বুখারী শরীফর মধ্যে আছে, এই সিলসিলার মধ্যে যারার নাম আছে, এরা দুনিয়ার মাঝে নামজাদা মানুষ আছলা। কউক্কা সুবহানাল্লাহ। এখন সওয়াল অইলো যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জমিনত তশরিফ আনার আগে 2 মাস আগে তান বাবা মারা গেলা, আর 6 বছর বাদে তান মা মারা গেছইন। অলা নায়নি? হ্যাঁ, অলা। ولما تم من حمله صلى الله عليه وسلم شهران على أشهر الأقوال المروية، توفي بالمدينة المنورة الشريفة أبوه عبد الله। মার গর্ভত যখন তান বয়স 2 মাস, তখন তান বাবা মদিনা শরীফ মারা গেছইন। মদিনা শরীফ অইলো তানর দাদা যেইন হাশিম, হাশিমর হউর বাড়ি। কথা বুঝছইন নি? তার বাড়ি অইলো তানর বাবার, কার, আব্দুল্লাহর বাবার শ্বশুর কিতা, মামুর বাড়ি। খাজা আব্দুল মুত্তালিবর মামুর দেশ। সিরিয়া তনে ব্যবসা করিয়া আইতে মদিনা শরীফ আওয়ার বাদে তান তাপ উঠিছে, এমন জ্বর আইলো যে জ্বরর কারণে আর আগুয়াইতা পারইন না। কুটুমে কইলা, "তুমিতাইন যেরা তান লগে ব্যবসার কাফেলাত আছো, যাওগি, আমরা তানে দেখাশুনা করমু, সুস্থ অইলে তানে বাড়িত পাঠাইমু।" এরা আইয়া যে খবর কইলা, বলে, "আব্দুল্লাহ বেমার, মদিনা শরীফ আটকি গেছইন।" তখন তান বাবা খাজা আব্দুল মুত্তালিবে তান বড় ছেলে, এইন তো সব ছুটো, তান বড় ছেলে কিতা হারিস, তানে পাঠাইলা, কইলা, "তুমি যাও, গিয়া আমার ফুয়ার অবস্থা গিয়া দেখিয়া সুস্থ অইলে তানে লইয়াও।" তাইন গিয়া খবর পাইলা যে তাইন তো বাক্কা আগে মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ব্যবসাত যাওয়ায় আওয়ায় আর সিরিয়াত অবস্থানে 2 মাস সময় লাগে। আমিনায় বার চাইতরা, খাজা আব্দুল্লাহ বাড়িত আইবা, সুবহানাল্লাহ। বার চাইন, তারিখ অইগেছে, টাইম অইগেছে, বার চাইতরা আইবা। আইবা, লগর মানুষ আইছইন, খবর লইলা, তাইন তাইন কইন যে আব্দুল্লাহ অসুস্থ অইয়া মদিনা শরীফ আটকি গেছইন। না, এর বাদে হযরতে আব্দুল মুত্তালিবর বেটা হারিস যেইন বড়, তাইন গিয়া খবর লইয়া আইলা কিতা যে আব্দুল্লাহ আলাইহিস সালাম দুনিয়া ছাড়িয়া বিদায় নিছইন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তাইন পাইলা না, তান নবুয়ত পাইলা না, ইমান আনলা না। আর নবুয়ত জাহির অইলো রসুলুল্লাহর 40 বছর বয়সো, আর 6 বছর বয়সো মারা গেলা আমিনা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়ত জাহির অইলো আমিনার ইন্তেকালর 34 বছর বাদে। কত বছর? এখন এইনতাইন ইমান আনছইন নি? যদি ইমান আনইন না, তে কিতা অইবো? আর ইমান আনলে কিতা অইবো? ইমান আছিল নি না আছিল না, ওটা লইয়া এখন মাত চলের। কেউ কেউ কইন, রসুলুল্লাহর মা বাবা যেহেতু আল্লাহর নবীরে পাইছইন না, সুতরাং তাইন তাইন দুজখি। আর আরেক গুরুয়ে কইন না, যদিও রসুলুল্লাহরে পাইছইন না, কিন্তু তাইন তাইন এক আল্লাহ ছাড়া আর কেউর ইবাদত করছইন না, যে কারণে আল্লাহ ছাড়া কেউরে সইজদা করছইন না, এরা মূর্তি পূজারী নায়, এরা পৌত্তলিক নায়। ই সময় যারা নবী আইছইন না, আর আরেক নবী বিদায় নিছইন, মাঝখানোর টাইমে যত মানুষ আছলা, এরার মধ্যে যারা এক আল্লাহর ইবাদত করছইন, কুনু মূর্তির পূজা করছইন না, এরা বেহেশতি। সুবহানাল্লাহ। মাত বুঝরা তো? আচ্ছা। তাইন তাইন যে মূর্তি পূজা করছইন না, ইখানোর দলিল কিতা? ই সময় কুন ঐতিহাসিক আছলা, কে লেখছইন বলে কেউ নাই। খুদ আল্লাহ তাবারাকা ওয়া তাআলায় সাক্ষী দেইন, কইন, "ওয়া তাকাল্লুবাকা ফিস সাজিদিন।" আমার হাবিব, আপনার মা বাপ, আপনার মার মা, আপনার বাপর বাপ, আপনার বাপর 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 বাপ, তান বাপর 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 বাপ, এইভাবে যাইতে যাইতে আদম পর্যন্ত। আর আপনার আম্মাজান আমিনা তনে, তান মা তনে, তান মা তনে, তান মা, তান মা তনে, তান মা তনে, তান মা, এইভাবে যাইতে যাইতে হাওয়া পর্যন্ত যত মহিলা, যত পুরুষের মাধ্যমে আমি নূরে মোহাম্মদী পাঠাইছি, যত বেটাইন্তর পেশানিত নূরে মোহাম্মদী আছিল, যত বেটিন্তর পেটর মধ্যে নূরে মোহাম্মদী গেছে, ইতা বেটিন্তে কুনুদিন, ইতা বেটাইন্তে কুনুদিন মূর্তির সামনে মাথা উন্দা করছইন না, বরং এরা আমারে সইজদা করছইন। আমারে যারা সইজদা করে, এরা মূর্তির পূজা করে না, আর যারা মূর্তি পূজা করে, এরা আমার এবাদত করে না। সুতরাং নবী গো, চিন্তার কারণ নাই, নবীর উম্মত অকল, সন্দেহের কুনু অবকাশ নাই। আমার নবীরে আমি পাঠাইছি অলা, এরার মা বাপর ইমানর হেফাজত করিয়া, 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 করিয়া আমার নবীর আমানতরে জমিনো পাঠাইছি। وتقلبك, আর বাংলা মানা অইলো স্থানান্তরিত করছি আপনারে, في الساجدين بالساجدين, যারা সইজদা করনেওয়ালা, এরার মাধ্যমে আমি আপনারে দুনিয়াত পাঠাইছি। তাইলে ই যে ইতিহাস আমরা জানছি, ই ইতিহাসর মাঝে কুনু ভুল অইতো পারে নি? না। কেনে বুলে আল্লার কালাম ভুল নায়। আপনার আমার ঐতিহাসিক অকল যখন আছলা না, এক ইতিহাস লেখতে কেউ কইবা অত সালে, কেউ কইবা অত তারিখ, আরকজনে কইবা ই সাল নায় হ সাল, ই তারিখ নায় হ তারিখ, ই বার নায় হ বার, মাতইন না, ইখতিলাফ থাকে। কিন্তু আল্লায় যে ইতিহাস কইবা, এই ইতিহাসর মধ্যে কুনু ভুল অওয়ার সম্ভাবনা আছে নি? ذلك الكتاب لا ريب فيه, এই কিতাবের মধ্যে কুনু সন্দেহ নাই। যদি সন্দেহ থাকে তে এই কিতাবর মধ্যে সবচাইতে ছোট সূরা লাখান একটা সূরা বানাইয়া আনো। বানানিত লাগিয়া দেখছইন ইটা সম্ভব নায়, তার মানে কোরআনে কারীমর মধ্যে কুনু ভুল নাই। আর কোরআনে কারীমর মধ্যে যা কওয়া অইছে আমার নবীর জন্ম সম্পর্কে, আল্লায় কইন, "وتقلبك في الساجدين", আপনারে আমি জমিনো পাঠাইছি আমারে সইজদা করনেওয়ালা মানুষর মাধ্যমে। সুতরাং আমার নবীর মা বাপে যদি আল্লারে সইজদা করইন, এরা বেহেশতি না দুজখি? জোরে কইন না সুবহানাল্লাহ। এক। অউ মাতো একগুলো ইখতিলাফ আনইন। কইন কোরআন শরীফর এক আয়াতে বেড়া লাগাইছে বুলে কিতা? বুলে, "إذ قال إبراهيم لأبيه آزر أتتخذ أصناما آلهة إني أرى وقومك في ضلال مبين." ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে তান বাপ আজররে কইছইন, "আপনে মূর্তি পূজা কররা, আপনার কওমে মূর্তি পূজা কররা, আপনারা পথভ্রষ্ট বিভ্রান্ত।" নাউজুবিল্লাহ। তে তো রসুলে পাক সাল্লামর মা বাপ যারা, এরা যদি আল্লারে সইজদা করনেওয়ালা অইন, তে ইব্রাহিম আলাইহিস সালামর বাপে তো মূর্তি পূজা করছইন, তে তো অনেক বেড়া লাগছে না নি? বেড়াগু ছুটার দরকার নাই নি? ইব্রাহিম আলাইহিস সালামর বাপ মারা গেছইন, তাইন লালিত পালিত অইছইন আজরর ঘরো। ছোট বাইচ্চা জন্ম লওয়া তনে তাইন যখন তনে হুশ অইছে, দেখইন এনর ঘরো তাইন বড় অইছইন, এইন বাপর মায়া করছইন, বাইচ্চা এনে বাপ ডাকইন, এইন জানইনও না যে এইন তান বাপ নায়। এক, তাইন মনো করছইন বাপ, এরলাগি তাইন তান বাপর লাগি, বাপরে সতর্ক করা, ইব্রাহিম আলাইহিস সালাম তান বাপরে সতর্ক করা যে আপনে মূর্তির পূজা করইন, আপনার লগে আপনার কওমর যারা এরাও করে, ইতা ঠিক নায়, আপনে গুমরাহির মাঝে আছইন। এক কথা। বুঝছইন তো? যেহেতু তান বাপ নাই, তাইন তানে বাপ ডাকিছইন। দুই, আব্বারে আব্বা ডাকা যায়, চাচারেও আব্বা ডাকা যায়, ডাকইন নি না ডাকইন না? আমরার দেশো বড় আব্বা, মেজো আব্বা, সেজো আব্বা, ছোট আব্বা, লাল আব্বা, সাদা আব্বা, মাস্টর আব্বা, হুজুর আব্বা, ইতা ডাকইন নি না ডাকইন না? ডাকইন। হযরত ইব্রাহিম আলাইহিস সালামর বাবা নাই, কিন্তু তাইন তানে বাবা কইছইন। এটা কোরআন শরীফর ভাষাত আছে, চাচারে বাপ ডাকা যায়, দাদারে বাপ ডাকা যায়, মাতইন না? এই হিসাবে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে তান চাচা আজররে কিতা ডাকিছইন? বাবা ডাকিছইন, বুঝছইন না? এলে ইব্রাহিম আলাইহিস সালামর বাপ আজর নায়, তে কে? বুলে তান বাপর নাম অইলো তারুখ বা তারুহ। হ্যাঁ, বাপর নাম তারুখ বা তারুহ। কোরআন শরীফো অলা আইছে, কিন্তু ইটার ব্যাখ্যা আছে। তান চাচায় মূর্তির ব্যবসা করতা, ওকাজ মেলার সময় আইছে, আর তাইন মানষরে বুঝাইন মূর্তি পূজা করি নিতা পারে না, চাচারে কইন ইতা বানাইও না, বেচিও না, ইতা করলে তুমি দুজখো যাইবায়। চাচা দেখইন উপায় নাই, ভাতিজায় ব্যবসার টাটা ফালাই দিছে, মাতইন না। রোজার ঈদ সামনে, আর যদি আপনার কাপড়র দোকানর সামনে কেউ ভাই কয়, "ভাই অকল, ই দোকানো আইও না, ই দোকানর কাপড় পচা, আমি নিয়া ফিনতাম পারছি না, ফাড়ি গেছে, ছিড়ি গেছে", ইতা যদি কুনু মানষে ভাষণ দেয়, দোকানদারে তানে মায়া করবো না ঠেলা মারবো? ঠেলা মারবো। যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ই কথাটা কওয়া শুরু করছইন, তাইন কইন, "তুমি আমার ঘরো খাইয়া ফিন্দিয়া বড় অইছো, তুমার বাপ নাই, আর এখন আমার ব্যবসার বিরুদ্ধে মাতিত্রায় মানে আমার পেটো লাত মাররায়, বাগো।" মাতইন না? বার করিচ্ছে। তাইন বারইয়া গেছইন। বারইয়া গেলেও যেহেতু নিমক হালাল মানুষ, একজন নবী, একজন রসুল, তাইন চাচার লগে নিমক হারামি করইন না, তাইন তো মূলেও তানরে বাঁচাইবার লাগি ইতা কইছইন, মাতইন না। আর এর বাদে তাইন দোয়া করইন, "আল্লাহ, আমার চাচা আজররে তুমি মাফ করি দেও", কারণ তাইন বুঝরা না, ইটা যে পারে না, তানরে মাফ করি দেও। তখন আল্লায় তানে নিষেধ দেইন, "ও ইব্রাহিম, ما كان للنبي وللمؤمنين।" আল্লায় কইন, কুনু নবী লাগি, কুনু মুমিনর লাগি উচিত নায়, أن يستغفروا للمشركين, কুনু মুশরিকর লাগি মাগফিরাতর দোয়া করা। অলা নি আয়াত? কুনু মুমিনর লাগি, কুনু নবীর লাগি উচিত নায় যে তাইন কুনু কার লাগি দোয়া করবা, কুনু মুশরিকর লাগি মাগফিরাতর দোয়া করবা, ইটা তার লাগি কুনু অবস্থায় উচিত নায়। তো আল্লাহ রাব্বুল আলামিনে কইন, উচিত না যেহেতু, ইব্রাহিম আলাইহিস সালামে যখন জানবা যে ই কাম করা তার লাগি উচিত অইছে না, তখন তাইন আর কুনুদিন দোয়া করবা নি? আল্লায় যখন তানে নিষেধ দিবা যে, "ইব্রাহিম, তুমি অউ যে দোয়া করছো, ই দোয়া করাটা তুমার লাগি ঠিক নায়, কারণ অইলো যে তুমি বুঝা উচিত আছিল যে এইন মুশরিক।" হ্যাঁ, মুমিনর লাগি মাগফিরাতর দোয়া করা যায়, মুশরিকর লাগি মাগফিরাতর দোয়া করা যায় না। মুশরিকর লাগি হেদায়েতর দোয়া করা যায়, আর মুমিনর লাগি মাগফিরাতর দোয়া করা যায়। আল্লায় নিষেধ দিলা, "ما كان للنبي والذين آمنوا أن يستغفروا للمشركين।" কুনু মুমিনর লাগি, কুনু নবী লাগি উচিত নায় যে তাইন মুশরিকর মাগফিরাতর দোয়া করবা। ই কথাটা হুনার বাদে তাইন কইলা, "আল্লায় তো নিষেধ দিলাইছইন, চাচা লাগি আর দোয়া করতাম না, তে আর কিতা করমু? আর দোয়া করতাম না।" কথাটা বুঝইন যেন? অউ আল্লায় অইন্য জাগার মধ্যে কইন যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে এর বাদে আর কুনুদিন কুনু মুশরিক মানষর লাগি দোয়া করছইন না, তান চাচা লাগি দোয়া করছইন না। وما كان استغفار إبراهيم إلا عن موعدة وعدها إياه। ইব্রাহিম আলাইহিস সালামে আর কুনুদিন মুশরিক বাপ অউক আর ভাই অউক আর যেইন অউক, চাচা অউক, কারোর লাগি দোয়া করছইন না। তে তো তাইন জানলা, আল্লায় কইছইন মুশরিকর লাগি মাগফিরাতর দোয়া করতা না। আর এর বাদে আল্লায় কইতা, আমার ইব্রাহিমে এর বাদে আমি নিষেধ দেওয়ার বাদে কুনুদিন দোয়া করছইন না। তো এর বাদে এক দোয়া পাওয়া যায় কোরআন শরীফো, "رب اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب।" ইব্রাহিম আলাইহিস সালামে দোয়া করইন, "رب اغفر لي, আল্লাহ আমারে মাফ করিয়া দেও, ولوالدي, আর আমার মা বাপরে মাফ করিয়া দেও, وللمؤمنين, এবং মুমিন অকলরে মাফ করিয়া দেও।" তাইলে পাওয়া গেল যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লায় কইছইন, মুশরিকর লাগি দোয়া করিও না, বাদ দিলাইছইন। ই ওয়াদা আল্লাহর লগে করছিলা, ইটা তাইন ঠিক থাকছইন, অউটাও আল্লায় স্বীকার করছইন। আর অউ কথা আল্লায় কইন, ইব্রাহিম আলাইহিস সালামে তান মাগফিরাতর লাগি, তান মা বাপর মাগফিরাতর লাগি, মুমিন মুমিনাতর মাগফিরাতর লাগি দোয়া করছইন। তাইলে বুঝা গেল, হযরত ইব্রাহিম আলাইহিস সালামর বাবা আসলে মুশরিক আছলা না। কিলা বুঝা যায়? বলে, কোরআন শরীফো যত জাগাত আসল বাপর কথা কওয়া অইছে, জন্মদাতা বাপর কথা, ইখানো কিতা কওয়া অইছে না, আবুন কওয়া অইছে না, ওয়ালিদ কওয়া অইছে। এরলাগি আরবি গ্রামারর কায়দা, ولد يلد ولدا وولادة فهو والد। ওয়ালিদ মানে যেইন জন্ম দান করইন, সুবহানাল্লাহ। এরলাগি মেইন যেইন জন্মদাতা মা বাপ, এনরে কোরআন শরীফো কওয়া অইছে, "وبالوالدين إحسانا।" কথা বুঝছইন না? তুমি যেইন তুমার তানর জন্মদাতা মা বাপর লগে দয়ার ব্যবহার করো। "أن اشكر لي ولوالديك", তুমি যেইন আমার শুকরিয়া আদায় করো, তুমি যেইন জন্মদাতা, তুমার তানর মা বাপর লগে দয়ার ব্যবহার করো, শুকরিয়া আদায় করো। তাইলে বুঝা গেল মূল বাপ যেইন এনে ওয়ালিদ কওয়া অয়, মা বাপরে একত্রে ওয়ালিদাইন কওয়া অয়। ইব্রাহিম আলাইহিস সালামর বাপ যে আজর আছলা না, অউ দোয়ার মাধ্যমে পরিষ্কার অইগেলো, তাইন চাচা আছলা। আর ইব্রাহিম আলাইহিস সালামে তান মা বাপর লাগি দোয়া করছইন, কারণ তান মা বাপ মুমিন আছলা। তাইলে আর এখতেলাফ রইলো নি যে ইব্রাহিম আলাইহিস সালামর বাপ আজর, আর আল্লায় কইলা, "নবী, আপনে চিন্তা করইন না যেন আপনারে আমি আমারে সিজদা করনেওয়ালা মানষর মাধ্যমে দুনিয়াত পাঠাইছি, আর আজর মাঝে হামাই গেলাম, আজর মাঝে হামাইছইন না, আমরা বার করি দিছি, বার করি দিছি।" সুতরাং আল্লাহর নবীর মা বাপ পূর্বপুরুষ যারা আছলা, সব আছলা ইমানদার এবং এরা আছলা আল্লাহরে সিজদা করনেওয়ালা। কউক্কা আলহামদুলিল্লাহ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে কাবা শরীফ বানাইলা, বানাইয়া আল্লাহর কাছে দোয়া করলা, "ও আল্লাহ, আমি আমার বেটা ইসমাইলে মিলিয়া দুইওজনে কাবা শরীফ বানাইলাম, তুমার খাটিছে নি, পছন্দ অইছে নি?" আল্লায় কইলা, "অইছে। যুদি পছন্দ লাগে, তা অইলে আমার আওলাদ আর আমি, আমরা দুইওজনরে আরো তুমার যত কাম আছে, অতা কাম দিবায় নি?" আল্লায় কইলা, "দিমু।" হ্যাঁ? এর বাদে কইন, "যুদি আপনে আমরা দুইওজনরে কাম দিবা কইন, তা অইলে আমি, আমার বেটা ইসমাইল, আমরা সব দুনিয়াত তো থাকতাম না সব সময়, আমার বেটা ইসমাইল তনে একদল আওলাদ দিও, যারারে দিয়া তুমি তুমার কাম করাইবায়।" সুবহানাল্লাহ। কাবা শরীফ বানানির বাদে ইব্রাহিম আলাইহিস সালাম আর ইসমাইল আলাইহিস সালামর কাম কিতা আছিল? বলে, "وإذ جعلنا البيت مثابة للناس وأمنا واتخذوا من مقام إبراهيم مصلى وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود।" ঘর বানানির বাদে ই জাগারে নিরাপদ বানাইলা, ই জাগারে মানষর লাগি এখানো অইবার জাগা আল্লায় বানাইলা, সম্মেলনর কেন্দ্র বানাইলা। আর ইব্রাহিম আলাইহিস সালাম আর ইসমাইল আলাইহিস সালামর কাছ তনে ওয়াদা নিলা, তুমিতাইন যে ঘর বানাইছো, ঘর বানাইয়া কাম শেষ নায়, ইখানরে সুন্দর সুন্দর পয় পরিষ্কার করিয়া রাখবায়, রুকু করনেওয়ালা, সিজদা করনেওয়ালা, আর এতেকাফ করনেওয়ালা মানষর লাগি। তান তানরে মুতল্লি সাব বানাইলা। কে বানাইলা? আল্লায় দায়িত্ব দিলা। আল্লায় কইন, "وعهدنا إلى إبراهيم وإسماعيل", আমি ইব্রাহিম আর ইসমাইল আলাইহিস সালামর কাছ তনে ওয়াদা নিলাম, "أن طهرا بيتي", তুমিতাইন দুইওজনে আমার ঘর অখান সাফ সাফা রাখবায়। কারা লাগি? للطائفين, যারা তওয়াফ করবা, والعاكفين, যারা এতেকাফ করবা, والركع السجود, যারা রুকু সিজদা মানে নমাজ পড়বা। কথা বুঝা গেছে? তওয়াফ করবা মানে হজ করবা, এতেকাফ করবা মানে রোজার শেষ 10 দিন এতেকাফ করইন, ইনো আমার বন্দা অকল আইয়া এতেকাফ করবা। আর ইখান তো নমাজর কেন্দ্র, কাবা শরীফ, ইখানো নমাজো আইবা। এরার লাগি সব সময় কাবা শরীফ এই এলাকা হরমরে পরিষ্কার রাখবা, ওয়াদা দেও, তান তান ওয়াদা দিলা। তাইলে তান তানর বংশর কাম কিতা? কাবা শরীফরে সাফ সাফা, এরিয়ারে সাফ সাফা রাখা। অউ যে ইসমাইল আলাইহিস সালামর লাগি দোয়া করলা যে তান আওলাদর মাঝ তনে একদল আওলাদ দিবায়, যারা তুমার কাম করতা, অউ আল্লায় কাম দিলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর, হ্যাঁ, পূর্বপুরুষ ইসমাইল তনে লইয়া একেবারে কুন পর্যন্ত? আব্দুল মুত্তালিব পর্যন্ত ই কাম চলিয়া গেল। কউক্কা সুবহান। মাত বুঝরা তো? হকলে পারবানি ই ঘরর দায়িত্ব নিতা? আল্লায় হকলরে দিবানি? আপনারা মসজিদর মুতল্লি দেইননি কুনু, মানে, কেশ মারিয়া খাওরা মানষরে? জি না, জি না। জানা মতো যেইন কেশর হেফাজত করইন, তানে আপনারা মুতল্লি বানাইন। কথা ঠিক তো? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. ইসমাইল আলাইহিস সালাতু ওয়াস সালামে দোয়া করইন, "আমারে দিয়া আর আমার বেটা ইসমাইলরে দিয়া তুমার কাম তুমি করাইছো, তুমার কাম আমরা করছি, পছন্দ করছো, তাইলে আমার বেটা ইসমাইল তনে একদল আওলাদ দিবায়, যারার মাধ্যমে যখন তুমার কুনু কামে পাইবো, তারারে দি কাম করাইবায়।" আল্লায় কইন, "যাও, ঠিক আছে, মানলাম।" এর বাদে কইন, "আল্লাহ, যুদি আমার ই দোয়া কবুল করছো, আমারে খুশি করছো, তাইলে আমার আরেকটা দাবি, অউ ইসমাইল আলাইহিস সালাতু ওয়াস সালামর আওলাদর আওলাদ তনে আখেরি জমানার পয়গম্বর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তুমি পাঠাইবায়।" ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم. وابعث فيهم, ইসমাইলর আওলাদর আওলাদর আওলাদ তনে তুমি হউ নবী পাঠাইবায়, যে নবীর উপরে কিতাব নাজিল করবায়, অউ কিতাব তাইন তিলাওয়াত করিয়া বাকিআলারে হুনাইবা। সুবহানাল্লাহ। ويعلمهم الكتاب, কিতাবর শিক্ষায় শিক্ষিত করবা। والحكمة, এই কিতাবর মধ্যে যত বিধিবিধান নিয়ম কানুন আছে, ইগুলা তারারে শিক্ষা দিবা। সুবহানাল্লাহ। আর কিতা করবা? বুলে, এই নবী আইয়া আন্দার দিলালা মানষর দিলরে তওয়াজ্জু দিয়া পরিষ্কার করিয়া দিবা। কউক্কা সুবহানাল্লাহ। এখন আল্লাহ তাবারাকা ওয়া তাআলায় হজরতে ইসমাইল আলাইহিস সালামর আওলাদর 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 আওলাদ এক পর্যায়ে খাজা আব্দুল মুত্তালিব। আগে কইছি যে আদনান পর্যন্ত বুখারী শরীফর মধ্যে আছে, মুহাম্মদ ইবনু আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব ইবনে হাশিম ইবনে আব্দে মনাফ ইবনে কুসাই ইবনে কিলাব, ওলা মারি মারি আদনান পর্যন্ত গেছে। গেছে না গেছে? গেছে। এখন গেছে, এর মাঝে অইলা গিয়া আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব, অউ যে কাবা শরীফর খেদমত করনেওয়ালা ই বংশর মানুষ, খাজা আব্দুল মুত্তালিবে কাবা শরীফর খেদমত করইন। সুবহানাল্লাহ। আচ্ছা, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর জন্ম অইছে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর বয়স যখন 83 বছর। কত বছর? ইসহাক আলাইহিস সালাতু ওয়াস সালামর জন্ম অইছে ইব্রাহিম আলাইহিস সালামর বয়স যখন 93 বছর, মানে দুইও ভাইর মাঝখানো জন্মত বেশ কম অইলো 10 বছর। বুড়া কালো 83 বছর, জুয়ান কিনা বুড়াকির সময়? বুড়াকির সময়। বুড়াকির সময় ফাইলা বেটা ইসমাইল, আর ফাইলা কার মাধ্যমে? বুলে হাজেরার মাধ্যমে। 83 বছর বয়সো ফাইলা, যে সময় ই বৃদ্ধ বয়সে হাজেরা আলাইহাস সালাতু ওয়াস সালামে বেটা ইসমাইল জন্ম দিলা, ই বয়সো আওলাদ ফাইলে আওলাদর লাগি কমন মায়া থাকে না বিশেষ মায়া থাকে? বিশেষ মায়া। ই বিবি লাগি সাধারণ মায়া থাকে না অসাধারণ থাকে? অসাধারণ। এখন অত মায়ার বেটা আর অত মায়ার বিবিরে আল্লায় তখন কইন, "ও ইব্রাহিম, তুমি তুমার বেটা ইসমাইল আর তুমার বিবি হাজেরারে নিয়া কাবা শরীফর দ্বারো থইয়াও।" ইয়া, হায় রে হায়, ও বুড়া কালো। আর ওলা জাগাত থইবা যেখানো খেত নাই, গাছ নাই, পানি নাই, মানুষ নাই, কুচ্ছু নাই। ওলা জাগাত থইবা, কে দেখবো, কে খবর নিবো, কে খানি পৌঁছাইবো, কে পানি পৌঁছাইবো, আর ওটারও কুনু দায়িত্ব নাই। তুমার কাম অইলো থইয়া যাওয়া। ইটা বহুত কঠিন কথা, ঠিক নি না? না? মাতইন না? আপনারে কেউ কইলো যে আপনে কৈলাস টিল্লাত নিয়া আপনার ফুয়া আর আপনার বিবিরে থইয়া আইন, অউ কাইল জন্ম অইছে, একটা কথার কথা কইলাম। আপনে কইবা, "জি না, ইটা বুঝাও পড়ের না, অইন্য কিচ্ছু কউক্কা, আপনার মাথা ঠিক নাই মনে হয়।" বুঝছইন না? কিন্তু আল্লায়, ইব্রাহিম আলাইহিস সালামরে কে কইছইন? আল্লায়। ইব্রাহিম আলাইহিস সালামে জানইন যে আল্লার দায়িত্বে যুদি আমি থইয়া আই তান কথা মানিয়া, হিবাদু তাইন তান চালাইবা। সুবহানাল্লাহ কইতেন না, না? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে থইয়া যাইন আর আল্লার কাছে দোয়া করইন, "رب إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم، ربنا ليقيموا الصلاة واجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات।" জুরে জুরে কইন সুবহানাল্লাহ। ও আল্লাহ, তুমি কইছো থইয়া যাইতাম, যাইয়ার। খানি নাই, পানি নাই, মানুষ নাই, সাহায্যকার নাই। ইখানো কুনু খেত নাই, কুনু কৃষি নাই, ফল ফসল নাই। থইয়া যাইয়ার তুমার হাওলা করিয়া। আল্লাহ, ই জাগাখানর বায় মানষর দিল মাইল করিয়া দিও, ফুলে ফলে সুসজ্জিত করিয়া দিও। আর ওখানো লিয়ুকিমুস সালাহ, হ্যাঁ, নমাজ প্রতিষ্ঠা করাইও, সুবহানাল্লাহ। মানষর দিল মাইল করি দিও। খানি পানি যেটা থইয়া গেছলা, ইটা শেষ অইগেছে। আর আওরাও লইয়া কেউ নাই মরুভূমির মাঝে, পাহাড়র উপরে। কেউ পাইন না। হাজেরা জানইন যে কেউরে পাইতাম নায়, কিন্তু সন্তানর ছটফটির কারণে তাইন পেরেশানি করইন। ইসমাইল আলাইহিস সালামরে থইয়া হবায়দি একবার যাইন, ওবায়দি একবার যাইন। আবার আইয়া দেখইন, অন্তনে হবায় আবার যাইন, আবার আইয়া দেখইন, আবার হবায় যাইন। এইভাবে সাতবার চক্কর দেইন। 7 নম্বর চক্করো দেখইন, ইসমাইল আলাইহিস সালামর কদমর তলতনে নূরে মোহাম্মদীর বরকতে পানি উঠা শুরু অইছে। এই যে পানি উঠা শুরু অইলো, আরব দেশর মানষে পানি খানো আছে, মেশিন আছিল না তখন, একটা বিশেষ বুঝার ব্যবস্থা আছিল, যেখানো পানি থাকতো ওখানোর উপরে পাখি অইয়া উড়তা। বুঝছইন তো? পাখিয়ে বুঝতো পানি খানো, তারা ইয়ে উড়াউড়ি করতা। আর মানষে বুঝতা যে অনো পানি আছে, যাইগি, অনো গেলে পানি যেনো আছে, অনো বসবাস করা যাইবো, আর নাইলে বসবাস করা যাইতো নায়। কারণ পানি যুদি থাকে না, তে খেত করতা পারবা নি? খেত না করলে রিজেক পাইবা নি? তে পানি আছে তো রিজেক আছে। মানষে দেখাদেখি আওয়া শুরু করলা, জমা শুরু অইলো। ইসমাইল আলাইহিস সালাতু ওয়াস সালাম বড় অইলা, আল্লায় তানে নবুয়ত দিলা, কইন না সুবহানাল্লাহ। বাজার লাগি গেছে, মানষে ইসমাইল আলাইহিস সালামরে সম্মান করইন, তান ধর্ম মানইন। ইতা দেখতে দেখতে আরেক গুরু মানুষ, পরর বালাই দেখলে বালা লাগে না, মাতইন না, অইন্যর সম্মান দেখলে বালা লাগে না। এক গুরু কইলা রে, যেউ আয় খালি ইসমাইলরে সালাম সালাম করে, আমরা কিচ্ছু নায় নি। অউ তারা ঠেলা ফালাইলা। ইসমাইল আলাইহিস সালাম যন্ত্রণা জারতে না পারিয়া তাইন হিজরত করি লইলা। বাজার লাগছে তো, ফল ফসল অইছে তো। আল্লায় এমন পানি দিলা, যে পানি খাইলে তৃষ্ণা নিবারণ হয়। খালি পানির পিয়াস তো মরলে অইতো না, খানিও তো লাগবো। ই পানির মধ্যে আল্লায় খানিও দিলা। খানি আর পানিয়ে খালি অইতো নায়, যুদি বেমার পড়ি তে ঔষধ খানো পাইমু, বুলে ই পানির মধ্যে আল্লায় ঔষধও দিলা। জমজমর পানি, ইটা পানিও, খানিও, ঔষধ। আমরা পানি খাইতে দোয়া কিতা পড়ি? اللهم ارزقنا علما نافعا ورزقا واسعا وشفاء لكل داء। আল্লাহ, জমজমর পানির উছিলায় ইলম দিও, রিজেক কুশাদা করিয়া দিও, বেমারর শিফা দান করিও। চাও অখন, এখন আল্লার কারবারটা দেখউক্কা। পানি অইলো, আর বাজার শুরু অইলো, নবুয়ত দিলা, এরপরে আল্লায় হিজরত করাইলা। হিজরত করানির বাদে হযরতে ইসমাইল আলাইহিস সালাম কতদিন বাদে আবার ফিরিয়া মক্কা শরীফ আইলা, যেলা রসুলুল্লাহ 10 বছর বাদে আইলা। তখন তান দুশমন যেতা ইতা আবো আছইন, তারার আওলাদ অকলও আছইন। তারা দেখলা, তান তো নাম ফুটিছে পয়লা জমজম কুয়ার কারণে, তে তান লগে এখন আমরা পারতাম নায়, কিন্তু তান জমজম কুয়া অগু শেষ করি দিতাম। আপনারার ইতা তুরি খেত অয় নায়? আপনার লগে যার লাগ, আপনার লগে যুদি পারে না, এ রাইত আপনার উড়ির লত হকলটি কাটি দিলে তো পারবো, মাতইন না? আপনার খেত শেষ। ডাকো উঠি আইছে, কাম করি দিছে। হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালামর লগে পারতাম না, তান দলবল লইয়া আইছইন। তান জমজম কুয়া মিটাই দিতাম, তান ঐতিহ্য ইতিহাস রাখতাম নায়, নাউজুবিল্লাহ। খুব সতর্ক থাকবা। আওলাদ বেশি অইলে মানষে শত্রুতামি করে, হিংসা করে, ধন বেশি অইলে মানষে শত্রুতামি করে, জ্ঞান বেশি অইলে মানষে শত্রুতামি করে। সুন্দর সুন্দর ফুড়িন যুদি আপনারে আল্লায় দেইন, তে লাগালাগি করে, ঠিক নি না? না, আপনারে আল্লায় যখন নিয়ামত দিবা, সতর্ক থাকবা যে আমার লগে মানষে এখন লাগবা, আমি পরীক্ষাত পড়ি গেছি, আমি সবর করা লাগবো। কিতা লাগবো? সবর। যাই হোক, জমজম কুয়া মিটি গেল। যুগের পর যুগ, হাজার হাজার বছর গেল। রসুলুল্লাহর বাবা তনে বাবা, ইসমাইল তনে আবার ইসমাইল আলাইহিস সালামর বেটা তনে বেটা, আল্লাহর কাম করি করি যাইতরা। আল্লাহর ইচ্ছা অইলো তান হাবিবরে জমিনো ফাটাই দিতা। সুবহানাল্লাহ কইন না? ফাটাই দিতা, আর টাইম বেশি নাই। মাতইন না? হযরতে আব্দুল মুত্তালিব আলাইহিস সালাম কাবা শরীফর কাম কাজ শেষ করিয়া হেরান অইছইন, আর ছায়ার মধ্যে বইছইন, ঘুম আইছে। ঘুমর মাঝে খাবে দেখইন, কে তানে ডাকিয়া কইন, "ও আব্দুল মুত্তালিব, অউ এরিয়াত একটা কুয়া আছে, কূপ আছে বউত পুরানা, তুমার পূর্বপুরুষ ইসমাইলর ওসিলায় নূরে মুহাম্মদীর খাতিরে দিছলাম, দুশমন অকলে মিটাই দিছইন। অউ জাগা অখান বেশ করি কুদো, কুদিলে আবার পানি বার অই যাইবো।" তান লগে ইতা মাত কথা আগেও অয়, তান লাইন জানা আছে, কারণ ইব্রাহিম আলাইহিস সালামর আওলাদ তো, তান আওলাদর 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 লগে লাইন থাকবো। আগর কথা বুঝা গেছে না কোরআন শরীফর আয়াতে? অউ তাইন বুঝিয়া, তান ই সময় তান এক ছেলে হারিস, তাইন বুঝিয়া কিতা করলা, দুইওজনে মিলিয়া অউ জাগা অখান কুদতে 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 বউত দিনে জমজম কুয়া বার অইগেলো। সুবহানাল্লাহ। পানি বারনি শুরু অইলো, খানা পানি মানষে খাইলা। পানি যখন বার অইলো, আর কাম করলা বাপ বেটা দুইজনে, বড় কষ্ট করছইন, কষ্টর কারণে তাইন আল্লার কাছে কইন, "আল্লাহ, আমার বাবায় দোয়া করছইন আমরারে দি তুমার কাম করাইতায়। ইলা কঠিন কাম, ফাড় কুদা, টিল্লা কুদা, ফাত্তর কুজা, একলা এক দুইজনর দ্বারা সম্ভব নায়। আল্লাহ, তুমার গেছে চাইয়ার, আমারে আরো 10 জন আওলাদ দেও না কেনে? যুদি দেও, যেতা কইবায়, ফাড় কাটো কইলেও কাটিম। আর যুদি 10 জন আওলাদ আমারে দেও, তাইলে এই আওলাদর মাঝে তুমি যারে চাইবায়, তানে তুমার নামে কোরবানি করিয়া দিমু।" আমরার দিয়া অভ্যাস আছে, আমার বাবা ইব্রাহিমে হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে চাকুর তলে ফালাইতে তাইন বিলকুল পরোয়া করছইন না। আর আমার পূর্বপুরুষ ইব্রাহিম আলাইহিস সালামর বেটা, আমার বাবা ইসমাইলেও চাকুর তলে পড়তে ডরাইছইন না। যখন বাবায় কইছইন যে, "আমারে আল্লায় নির্দেশ দিছইন তুমারে জবো করার লাগি", তখন তাইন দৌড় মারছইন না, বরং কইছইন, "সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন।" যুদি 10 জন আওলাদ দেও, তে একজন তুমার নামে কুরবানি করো। ওয়াদা করছইন, আর এর বাদে দিন যার, তাইন ফাউরিলিছইন। যে খাওয়ায় তার মনো থাকে, যে খায় তার মনো থাকে না। আমরা সিলেটি ভাষায় কইন, "খাইলো ইতির মনো নাই, দিলো ইতির মনো।" তাইন আওলাদ পাইয়া ভুলি গেছইন আল্লার লগে যে ওয়াদা করছইন। অউ অলা আগে যেলা প্রত্যাদেশ পাইছইন, ঠিক অনুরূপভাবে একদিন কাবা শরীফর শয়নো ঘুমাইছইন। তাইন হুনইন, তানে কে ডাকিয়া কইতরা, "ইয়া আব্দুল মুত্তালিব, আওফি ওয়াদাকা বিরাব্বি হাযিহিল বায়াত।" অউ ঘরর রবর লগে তুমি যে একটা ওয়াদা করছিলায় রে আব্দুল মুত্তালিব, ইটা পুরা করো না কেনে? ঘুম ছাড়ছে, উঠছইন, উঠি কইন কিতা ওয়াদা করছি মনো নাই। আবার ঘুম লাগে, আবার অউ খাব দেখইন, আবার ঘুম লাগে, আবার অউ খাব দেখইন, তিনবার হজাগ অইন আর ঘুমইন। এর বাদে আখতা আল্লায় মাথাত ডালিয়া দিছইন, মনো নাই নি? তুমি কইছিলায় 10 ফুয়া দিলে তুমারে, তুমি এক ফুয়ারে আমার রাহে কুরবানি করবায়, অউ ইটা তুমি করো না কেনে? অউ বাড়িত গেলা, 10 ফুয়ারে ডাকিলা, জিকাইলা, "আমি আল্লার রাহে তুমাতানরে কুরবানি দিতে চাইলে রাজি নি?" তাইন সবে কইলা রাজি, লটারি মারলা, নাম উঠলো খাজা আব্দুল্লাহ। খাজা আব্দুল্লাহরে যুদি কুরবানি করিলেন, তে মুহাম্মদুর রাসূলুল্লাহ আইবা কিলা? মাতইন না? কুরবানি লাগি যখন রেডি অইগেছইন, খাজা আব্দুল্লাহ গর্দনা দিলাইবা আর বাবা চাকু লাগাইলাইবা। অলা পথে যখন গেছইন গিয়া, এক রেওয়ায়ত মতো রাসূলুল্লাহর এক ফুফুয়ে কইন, "আব্বা, আমরার ভাই অকলর মাঝে সবচাইতে সুন্দর, সবচাইতে বিবেকবান, সবচাইতে বুদ্ধিমান, সবচাইতে আকর্ষণীয় চেহারা, এনে জবো না করিয়া এর বদলা আল্লারে কিচ্ছু দিয়া দেখউক্কা, আমরার ভাইরে উদ্ধার করা যায়নি।" প্রস্তাব সুন্দর লাগলো, তাইন আল্লারে বদলা দেওয়ার লাগি লটারি মারলা, 10 উট আর আব্দুল্লাহ, উটে আব্দুল্লাহর নাম, অলা নয়বার মারলা, উটে আব্দুল্লাহর নাম 90টা উটর বায় যায় না, 100টা উট যখন দিলা আর আব্দুল্লাহর নাম দিলা আলাইহিস সালাম, তখন আব্দুল্লাহর নাম উঠলো না, উঠি গেল উটর নাম। সুবহানাল্লাহ। 100টা উটের বিনিময়ে খাজা আব্দুল্লাহরে আল্লায় হযরতে আব্দুল মুত্তালিবরে ফিরাইয়া দিলা। আর সেই আব্দুল মুত্তালিবর বেটা আব্দুল্লাহর ঘর তনে আল্লায় মুহাম্মদুর রাসূলুল্লাহরে দিলা। আমার রাসূলুল্লাহর জন্ম যখন তান মার পেটো 9 মাস, কয় মাস? ولما تم من حمله صلى الله عليه وسلم على الراجح 9 أشهر قمرية، 9 মাস বয়স যখন মার পেটো, অউ সময় তাইন ঘুমও নাই, হজাগও নাই, দুইজন বেটি মানষরে দেখইন। এরা কানতনে আইছইন? বুলে আরশে আজিমর উপরে আল্লার বানায়া পাঁচটা ঘর আছে, পাঁচজন মহিলার লাগি। আরশে আজিমর নিচে আর জান্নাতুল ফিরদাউসর উপরে পাঁচ মহিলা, বিবি রহিমা, বিবি আসিয়া, জোরে কইন না সুবহানাল্লাহ। বিবি রহিমা কয়জন? তিনজন। আসিয়া, মরিয়ম, রহিমা কয়জন? তিনজন। রইছে কয়টা? একটা হযরতে ফাতিমার লাগি আর আরেকটা হযরতে খাদিজাতুল কুবরার লাগি। হাজিরায়ে কুদসিয়ার মধ্যে তখন আসিয়া আর মরিয়ম আলাইহিমাস সালাম, আল্লায় হুকুম করইন, "ও আসিয়া, মরিয়ম, যাও আমার আমিনার ঘরো, আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ কিছুক্ষণের মধ্যে দুনিয়াত তশরিফ আনবা। তানরে আগুয়াইবা লাগি, তান সম্মানো লাগি, তান খেদমতো লাগি যাও। কারণ জন্মর আগে ধাত্রী বেটিন লাগে নি না লাগে না? লাগে। আমরার তো এখন অইলো সুবে ডাক্তরে কইবো বুলে অপারেশন লাগবো, মাতইন না? নেওয়ার বাদে বেদনা উঠতো না করি দোয়াই দিবো, বিষ উঠতো না। বেদনা যদি উঠি যায়, তে তো সিজার লাগতো নায়, মাতইন না? এখন বেদনা উঠের না, কিতা করতাম, পেট কাটো, বাচ্চা বার করো। নাউজুবিল্লাহ মিন জালিক। ইতা ডাক্তর না ডাকাইত? এরা ডাকাইত কইতে ডরাইন না আপনারা? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا। বিশ্ব নবীর আগমনে জগৎ হইল উজালা, মধুর নামটি জপন করো ওহে মুমিন নিরালা। اللهم سيدنا مولانا محمد وعلى آل سيدنا। নীরস ভূমি সরস হইল, শুকনা স্তনে দুধ জন্মিল, মরা গাছে ফুল ফুটিল, দয়াল নবীর উসিলায়। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। দুনিয়ার বেটিনও আছলা একজন, এক বেটি মানুষ আছলা, তাইন ইতা ঘটনা কইছইন। রসুলুল্লাহ কিলা আইলা, কিতা করলা। আগর আমলো ডাক্তারি আছিল না, একটা বেটিন আছলা, বাচ্চাইন্তর জন্মর সময় ই গাঁওত এক দুইজন থাকতা, ইতা বেটিন্তে খবর রাখতা, আর ইতা বেটিন্তর খবরও ঘরর মানষে রাখতা। সময় অসুবিধা অইলে রাইত ইতা বেটিন্তরে ঘরো রাখতা, খেদমত করতা, নায় নি? যে আমার নাতিন এসে অইতে পারইন, তুমি একটু কিতা করো, আমার বায় ঘরে দি খেয়াল রাখিও, আমি খবর করমু। ওলা একজন লেডি ডক্টরও আছলা। আসিয়া মরিয়ম আলাইহাস সালাতু ওয়াস সালাম আইলা, এরা কান্তো আইছইন। ولما تم من حمله صلى الله عليه وسلم على الراجح تسعة أشهر قمرية وآن للزمان أن ينجلي عنه صدى। সময় কাছা লাগি গেছে। حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية। হাজিরায়ে কুদসিয়া তনে রসুলুল্লাহর আম্মাজানর খেদমতো আসিয়া মরিয়ম আইয়া পৌঁছি গেলা। فأخذها المخاض। আসিয়া মরিয়ম আইলা, আর আম্মাজানর, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আম্মাজানর পেটো বেদনায় ধরলো, মাতউক্কা। বাচ্চা জন্মর আগে মার পেটো বেদনা অয় না, না? হযরতে আমিনাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, আমার বেটা যে পেটো আইছইন, ইটা আমি বুঝছি না, কারণ অন্যান্য বেটিন্তর পেটো বাচ্চাইন আইলে খাইতা পারইন না, ঘুমাইতা পারইন না, বইতা পারইন না, উবাইতা পারইন না, ডাইনর খরটে না, বাউর খরটে না, চিতেও না, আটলেও আরাম নাই, বইলেও আরাম নাই, কুনু খলে আরাম থাকে না। কিন্তু আমার বেটার জন্ম পেটো আইছইন, কিন্তু আমি বুঝি না। তবে খালি একটা বিষয় বুঝছি যে আমার ঋতুস্রাব বন্ধ অইগেছে, পুরা এক মাস অইগেছে। এর মাঝে হঠাৎ আমি শেষ রাইত খাবে দেখি হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে, আদম আলাইহিস সালাতু ওয়াস সালামে আইয়া আমারে জিকাইন যে, "ও আমিনা, আপনে জানইন নি আপনার গর্ভর মাঝে কে আছইন?" আমি কই, "জানি না।" আদম আলাইহিস সালাম ফরমাইন যে, "أنها حملت بأجل العالم।" যান কারণে আল্লায় কুল কায়নাত পয়দা করছইন, তাইন আপনার গর্ভর মাঝে আছইন। অউ পয়লা মাসো একজন আইলা, এইভাবে 2 নম্বর মাসো ইদ্রিস আলাইহিস সালাম, 3 নম্বর মাসো নূহ আলাইহিস সালাম, 4 নম্বর মাসো হজরতে ইব্রাহিম আলাইহিস সালাম 5 নম্বর মাসো, হজরতে ইসমাইল আলাইহিস সালাম 6 নম্বর মাসো, হজরতে মুসা আলাইহিস সালাম 7 নম্বর মাসো, হজরতে দাউদ আলাইহিস সালাম 8 নম্বর মাসো, হজরতে সুলাইমান আলাইহিস সালাম আর 9 নম্বর মাসো হজরতে ঈসা আলাইহিস সালাম। এক একজনে আইয়া আমার বেটার এক এক ধরনর তারিফ করইন, আর নয় জনর নয় জনেউ আমারে যাইবার সময় কইন, "আমিনা গো, আপনার বেটার জন্ম অইলে তার নাম খান রাখইন যেন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সাব অকল, কিছু কইলাম, যেহেতু মিলাদুন্নবীর মাস, রসুলুল্লাহ কিলা আইলা কিছু কওয়ার দরকার নাই। এক একজনে মিলাদুন্নবীর কুনু দলিল কইলাম না, দলিলর দরকার নাই, আমরা তো মিলাদ শরীফ মানি। যেন না মানরা মানুষ যেন দলিল কওয়ার দরকার। আর এখন আমরা রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর কিছু ইতিহাস জানলে একটু মনো খুশি লাগে না নি? মাতুক্কা। আমার নবী দুনিয়াত তশরিফ আনলা, আমরা সবে জানি, পরিষ্কার পরিচ্ছন্ন নূরের নবীর জন্ম অইলো, সমস্ত দুনিয়া আলোকিত অইলো। আমিনায় ফরমাইন, আমি আমার ঘর তনে শাম দেশর উচা উচা বিল্ডিং অকল দেখলাম, পাহাড় অকল দেখলাম, উটে আটিতরা পর্যন্ত আমি দেখলাম। জন্মের সাথে সাথে কাবা শরীফর মূর্তি অকল উপুত অইয়া মাটিত পড়ি গেলো। আর ইরান দেশর 1000 বছরর পুরাতন আগুন দপ করিয়া নিবি গেলো। 1000 বছরর মধ্যে কুনুদিন আগুন নিবছে না। তুফান গেছে, কিতা গেছে, মেঘ গেছে, বৃষ্টি গেছে, কিন্তু ই আগুন নিবছে না। কিন্তু এমন কি ঘটনা ঘটলো, কি অইলো, সব রীতির পরিবর্তন অইগেলো। মূর্তিরে পূজা করইন মানষে, আর অউ মূর্তিয়ে মাটিত মাথা লাগায়। সুবহানাল্লাহ। আব্দুল মুত্তালিবর ইতিহাস জানা আছিল, এক তারকা বা তাইন চাইতা, যে সময় তাইন তারকা দেখতা নায়, ওই সময় তান নাতির জন্ম অইবো। সুবহানাল্লাহ। হ্যাঁ? হুজুর আনোয়ার সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন মার গর্ভত আইছইন, তান আম্মার শরীর তনে, গাম তনে, যেবায় যাইন ওবায়দি ঘ্রাণ বার অয়। বাদবালায় মানুষ সব জাগাত আছইন না নি? ও দেশর বেটিন্তে মাতইন যে ই বেটির স্বামী নাই, আর খুশবু লাগাইয়া ঘুরাইন, মনে কয় অইন্য কুনুবায় কুনু খায় খাতির লাগলো নি। ইতা যাইতে যাইতে মাত তান মুরব্বি হউর সাবর গেছে গেছে। হউর সাবে শরম ভাঙ্গে জিগাইলে, "গো মা, বিষয় কিতা?" তাইন কইলা, "বাবা, আমি কইতাম পারতাম না। আমার তুতুত খুশবু, আমার শরীরর গামও খুশবু, আমি যেবায় আটি ওবায় খুশবু। একটা কইতাম পারি, আপনার নাতি একজন আমার গর্ভত আইছইন, ইটা আমি বিশেষভাবে খবর পাইছি।" তো তাইন বুঝিলাইলা, আগর কিতাবর ইলিম আছিল যে আমার আব্দুল্লাহর ঘরো মোহাম্মদ আইবা। জুরে কইন না সুবহানাল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বাস, তান বুঝ অইগেলো। কথা বুঝছইন না? হযরতে খাজা আব্দুল মুত্তালিব সেই তারকাটা যখন তাইন দেখইন না, বাড়ি মুখা রওয়ানা দিছইন, রওয়ানা দেওয়ার সময় তাইন বুঝইন দপ করিয়া মূর্তি অকল উপুত অইয়া পড়ছইন। خرت الأسرة والأصنام على الوجوه والأفواه، وتباشرت وحوش المشارق والمغارب ودوابها البحرية। জলে স্থলে পাহাড়ে পর্বতে যত প্রাণী আছে, সবাই আমার নবীর আগমনর খবর জানে, সবার মধ্যে খুশি সঞ্চালিত হয়। وتباشرت وحوش المشارق, এক প্রাণী আরেক প্রাণীরে কয়, হ্যাঁ, পূর্ব তনে পশ্চিম প্রান্তের কুনু প্রাণী বাকি নাই। জলের প্রাণী, স্থলের প্রাণী কয়, জানো নি, আল্লাহর হাবিব দুনিয়াত আইছইন। সুবহান। وتباشرت وحوش المشارق والمغارب। চতুষ্পদ জন্তু, দুই পায়া জন্তু, ওয়াহশি মানে স্থলে যেতা জন্তু চলইন, ودوابها البحرية, আর পানির মধ্যে যেতা জন্তু থাকইন, একে অইন্যরে খবর দেয় যে আইজ খুশির দিন, আমার নবী দুনিয়াত আইছইন। ওই যে আমরা হুরু থাকতে কইতাম, পশু পঙ্খী সবাই বলে, আজকে মোদের খুশির দিন, এই জমিনে তশরিফ আনলেন রাহমাতুল্লিল আলামিন। ইটা ফাও কুনু গজল নায়, ই গজলর সুবুত কিতাবর মধ্যে আছে। হাজিরিন, ও আমার নবী আইলা, সবে খুশি করলা, ঠাটা পড়লো কার? ইবলিসর। কার ঠাটা পড়ছে? কিতা লাগি পড়ছে? হে যেতা মানষরে বুঝাইছিল, আমার নবী আওয়ায় এদিনও একলগে শেষ, কারণ 360 মূর্তিরে মানষে করতা পূজা, আর ও 360 মূর্তি এদিন করে সইজদা আল্লাহরে। জুরে কইন সুবহানাল্লাহ। শেষ কাম, 12টা বাজি গেছে। কয়টা বাজছে? 12টা। কার বাজছে? আমরার 1টা অইছে, আর ইবলিসর 12টা বাজছে। এত কান্দন কান্দিল, জীবনে কুনুদিন আর অত কান্দনে কুনুদিন কান্দছে না, কান্দতো নায়। 570 বছরে মানষরে বুঝাইয়া বেদিশা কুদিশার উপরে আরো কুচ্ছু বানাইবার থাকলে বানাইছে। কারণ এক আল্লার ঘরর ভিতরে 300 মূর্তি হারাইছে, এক আল্লার জাগাত তিন খোদা মানষরে হিকাইছে, তিন খোদার জাগাত 360 খোদা হিকাইছে, 360 খোদার জাগাত 33 কোটি দেবতা হিকাইছে। আর মুহাম্মদুর রসুলুল্লাহ তশরিফ আনলা, অউ 360 খোদায়ও মাথা ফালাইয়া আল্লারে স্বীকার করলা একজন। শয়তানর বারোটা বাজছে না কার বাজিছে? শয়তান। এরলাগি রবিউল আউয়াল মাস আইলে মুমিন অকলর মাঝে খুশি থাকে, আর যারার ইমান নাই এরা বেজার। আইছে রে বা রবিউল আউয়াল মাস, বেদাতি অকলে খালি নবী নবী কইয়া চিল্লাইবা, হ্যাঁ? মাতইন না? নবী নবী বলে হায়, কেঁদে কেঁদে দিন যায়, তবু পাইনি। লাখো সালাম কদমে নবী, লাখো সালাম কদমে। গাইতরা নি? শামসুদ্দোহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম। আইছে নি সিজন? তে গাওয়া চলের। যারার নবীর প্রতি ভাব বালা নায়, অত সালাম দি কিতা করতায়, বইয়াও দেও, উবাইয়াও দেও, হুতিয়াও দেও। জীবনে একবার দুরুদ পড়লেউ অয়, অততা দিয়া কিতা করতায়, মাতইন না? অ্যালার্জি বাড়ি গেছে, ফসার বা। মাতইন না? কুনু ট্যাবলেটে কাম করের না। আল্লার হাবিবর মহব্বতর আগুন যতদিন পর্যন্ত দিলর মধ্যে জ্বলছে না, ও মুসলমান, মুসলমান থাকবায়, কিন্তু মুমিন হইতে পারবা না। যেদিন তনে আল্লার নবীর নাম হুনলে মন শান্তি অইবো, চেহারার মধ্যে খুশি আইবো, ভাব জাগবো, মদিনার দিকে দিল যাইবো, জানিও ইমানর বাত্তি জ্বলা শুরু অইগেছে। আর কিচ্ছু কইতাম না। হাজিরিন, আমার নবী দুনিয়াত তশরিফ আনছইন, আপনারা খুশি অইয়া প্রত্যেক বছর মাহফিল করইন। ই খরচ, ই যে টেকা দেইন, 1000, 500, 2000, ইগুনতা যুদি অইন্য কিছুত খরচ করতা তে কামো লাগলো অনে। বেটায় কয়, "হুজুর, আপনে বুঝছইন না, ই যে কাম করি, আমার নবীর মিলাদুন নবীর মহফিলো খরচ করি, ই খবর আমার নবীর কাছে পৌঁছে যায়।" দয়াল নবী ভুলবেন না, কাল কিয়ামতের দিন আমি যে খরচ করছি আমার নবীর লাগি, ই নবী আমারে সুপারিশ করবা। আমি বেকামা খরচ করছি না, আমি কামর কাম করছি। মাতইন না সাব? নবীর মহব্বতে হযরতে আব্দুর রহিম মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি এক বছর বেশি কিচ্ছু করতা পারছইন না, চানা কতটা বুনিয়া আর বাচ্চাইন্তরে বাটিয়া দিছইন। অউ রাইত ঘুমাইছইন, তেন খাবে দেখইন, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চানা কতটা এক আত তনে অউ আতো নিয়া খালাইতরা। সুবহানাল্লাহ। সুবহানাল্লাহ কইলা না নি? ও বাবা অকল, ভাই অকল, শিন্নি সালাত করবা, পকেট উজাড় করি দেইন যেন, বেটিন্তরে কইন যেন চাউল দিতা, বালা মাইক আনইন যেন, গাঁওর বেটিন্তে হুনার ব্যবস্থা করইন যেন। আপনার ওয়াজ মাহফিলর অত কদর নাই, মিলাদ মাহফিলর যত কদর। আপনার তফসির মাহফিলর অত কদর নাই, আল্লার কাছে মিলাদুন নবীর মাহফিলর যত কদর। কথা বুঝাইতাম পারছি নি? যে কারণে ই মাহফিল জারি থাকতো নি না বন্ধ অইতো? সবে কউক্কা, চলতো না বন্ধ অইতো? ইবার কিছু লেখানি অইছে নি?